PRF란 무엇인가 이렇게 체열하고 원심 분리 돌려요. 13분에서 1300rpm 14분 저희는 돌리고, 이 사람이 이제 뭐 만든 그런 어떤 자기만의 어떤 또 프로토콜이 있어가지고 저희는 요거를 따르죠. APRF라고 그래가지고 요거를 따라서, 그래서 이제 1300rpm 14분을 돌려서 이렇게 만들면 이런 약간 젤리 같은 게 나와요. 그래서 요거를 이제 입 뽑은 데다 넣기도 하고, 아니면 임플란트 심을 때 뼈 이식할 때 좀 도움되게 하기 위해서 넣기도 해요. 그래서 납작한 형태로 이렇게 좀 만들어서 어떻게 보면 뼈 이식할 때 차폐막 형태로 쓰기도 하고,